ఇది ఉల్లినార అన్నమాట, ఉల్లిగడ్డలు, ఇది నార. తర్వాత ఇది ఆకుకూర తయారీ విధానం. టమాటాలు, ఆనియన్స్ కటింగ్ చేసి పెట్టుకోవాలి. ముందుగా ఇది కట్ చేసి కడుక్కోవాలి. ఈ విధంగా శుభ్రంగా కటింగ్ చేసుకొని కడగాలి నీట్గా. ఇప్పుడు కళాయి, ఇందులో నూనె వేయాలన్నమాట. ఆనియన్స్, ఇప్పుడు ఆనియన్ ఆకుకూర, ఆకుకూరలు తినడం ఆరోగ్యానికి ఎంతో మేలు అన్నమాట. తర్వాత ఈ గ్రీన్ ఉంది కదా, మన ఆరోగ్యానికి ఎంతో మేలు గ్రీన్. ఇప్పుడు సగం ఉడికిన తర్వాత టమాటాలు వేయాలన్నమాట. పాలు బాగా పొర్లుతున్నాయంటే పొంగకూడదు అనమాట. పాలు స్టీల్ పాత్రలో కానీ పొంగనివ్వను. చూడండి స్లోగా. ఇది ఆవు పాలు అనమాట, స్వచ్ఛమైన ఆవు పాలు. చిటికెడు పసుపు, రాళ్ళ ఉప్పు, చిల్లీ పౌడర్, ఇప్పుడు కొంచెం స్లో ఫ్లేమ్. ఈ పక్క స్టీల్ పాత్రలో అన్నం. చాలా అద్భుతమైన ఉల్లినార ఆకుకూర లాంటి పుల్లగూర టైప్. ఇది చాలా ఆరోగ్యకరం. చపాతీ అయినా, దోశ, పూరి, అన్నము